เป๋นต้นไป ในก๋านเจริญพระพุทธมนต์สมโภชงานกฐินนะ มีก๋านแสดงพระธรรมเทศนาโตยนะ ไปจ๋นเถิง 11 โมงเกิ่งนะ เสร็จแล้วก็เปิดโฮงตานนะ หื้อญาติโยมได้ฮ่วมกิ๋นฮ่วมตานกั๋น แต่คนบ่เยอะนะ บ่เกิน 200 ท่านผู้ฟัง ไม่เกิน 200 กว่าคนนะฮะ ก็ท่านผู้ฟังท่านใดจะเอาโฮงตานมาเลี้ยงกั๋น เอากับข้าวกับป๋ามาเลี้ยงกั๋น มาอู้มาเอยกั๋น มาฮ่วมงานบุญงานกุศลกั๋นก็เจริญพร ในเวลาบ่ายโมงนะ ก็จะเริ่มแห่กฐินนะ แห่ครัวตานเข้ามานะฮะ อาจใจ๊เวลาสักครึ่งชั่วโมงในก๋านแห่นะ เมื่อมาเถิงในปะรำพิธีแล้วก็จะเริ่มไหว้พระรับศีล ในก๋านจะเริ่มก๋านถวายตาน ในวันตี้ 23 ตุลาคม 2565 มีแหมเรื่องนึ่งนะฮะ ท่านอาจ๋ารย์มหาสมชาติ หรือท่านสมชาติ ชาตะปัญโญ เปิ้นก็ได้รวบรวมเรียบเรียงในก๋านจัดเก็บจตุปัจจัย เพื่อตี้จะเอามาสมทบทุนในก๋านซื้อตี้ดินถวายตี้พักสงฆ์สถาบันธรรมาภิวัฒน์นะฮะ ต๋อนนี้ก่ำลังเรียบเรียงรวบรวมไปเรื่อยๆ เดี๋ยวท่านใดจะฮ่วมบุญเนี่ย ก็ไปตี้ท่านสมชาติ ชาตะปัญโญได้เลย ไปฮ่วมบุญกั๋นตังหั้น ตี้ผ่านมาก็มีคุณโยมคำสุข โยธิน คุณโยมสมศรี ชิมรส คุณโยมกมลชนก โยธิน คุณโยมนิธิรา โยธิน คุณโยมกอบแก้ว ณธรรม แม่อรุณ ใจแก้วแดง แม่แปง แก้วพะเยา แม่พนิดา กวนคำ คุณโยมสายลดา อุปทะ นะ มีคุณโยมชัดวิทย์ คุณโยมวิภา สอนสิริ แสงนาคพงษ์ นะ เด็กชายชัยโยสอน แสงนาคพงษ์ แล้วก็มีแม่สุชาดา เทศจันตา ก็ได้ฮ่วมทำบุญในก๋านซื้อตี้ดินมาตวยนะฮะ รวมไปจ๋นเถิงคุณโยมศิวนัท เปาแก้วตวยนะ ได้ฮ่วมบุญกั๋นมา แล้วก็ยังมีญาติโยมแหมจั๊ดหลายท่านเนาะ ตี้ได้ฮ่วมบุญกั๋นนะ ทำบุญในก๋านจัดซื้อตี้ดินนะฮะ ถวายตี้พักสงฆ์สถาบันธรรมาภิวัฒน์นะ มีคนตี้มีจิตศรัทธาก็เริ่มฮ่ายเริ่มฮอมกั๋นมาเรื่อยๆ เรื่อยๆ เรื่อยๆ นะฮะ จ๋นได้ครบแล้วเนี่ย ในช่วงป๋ายปี๋ ก็คือในป๋ายธันวาคมนี่เปิ้นก็จะเอามาร่วมบุญกั๋น มีญาติโยมนะ ตี้มีจิตศรัทธาได้มาฮ่วมบุญกั๋นนะ ในก๋านจัดซื้อตี้ดินนะฮะ ก็มีพระมหาสมชาตินะ แม่คำ แต้มคมนะ อำเภอเมืองปานนี่จ๋ำนวน 1 ไร่นะ มีนางสาว นางขจร สารภีนะ พร้อมครอบครัว บ่ว่าจะเป๋นคุณโยมอุดม สารภี คุณโยมรัตนาพร สารภีนะ คุณโยมนางสาวอึ้ง นวรัตน์ สารภีนะ ต้องขออภัยในก๋านอ่านบ่ถูกบ่ทิ่ม เพราะว่าคนจดบ่ได้อ่าน คนอ่านบ่ได้จดนะ ต้องขออภัยตวย อันนี้เปิ้นเอา 1 ไร่นะฮะ ป้ออิน เฮี่ยม แม่ทัศนี เม้งทอง ก็เอาอยู่สองงานนะฮะ ป้อกำนันศรีทันนะฮะ ป้อกำนันศรีทันกับคุณโยมธัญพัฒน์นะฮะ เวียงป่าเป้านี่เนาะ เอานึ่งงานนะฮะ ป้อหนานอนันต์นะ อำเภอเวียงสานะ จ๋ำนวนนึ่งงาน มี ขออภัยเนาะ คุณโยมน้อยนะ จ๋ำนวน 1 ตารางวา มีแม่จินดา จินดา หรือว่าจินตนาเนี่ยนะฮะ จ๋ำนวน 400 นะ มีแม่สุภา อุปนันท์ แม่แตง 500 มีคุณโยมสายชน ร้อยตรีประยุทธ์นะ พุกทอง จ๋ำนวน 500 นะฮะ แล้วก็มีเพิ่มเติมเข้ามานะฮะ ตี้ได้มาฮ่วมบุญกั๋นในก๋านจัดซื้อตี้ดินนะ ก็มี แม่บุญ วงศ์ชี บ้านสันกลางใต้ หางดงนะ จ๋ำนวน 1 ไร่ 1 งานนะ เพื่ออุทิศหื้อกับป้ออุ๊ยปั๋น แม่อุ๊ยฟอง วงศ์ชี หรือว่าบงดีนะครับ ป้อแม่ แล้วก็มีคุณโยมพินิจ คุณโยมหาน เยาวะใจแก้วนะฮะ ต้องขออภัยกับจื้อตี้อ่านแล้วบ่ถูกบ่ทิ่มนะ เพราะว่าท่านอาจารย์สมชาติเปิ้นเขียนตั๋ววัดนะฮะ เดี๋ยวสักกำนึ่งเนาะ สักกำนึ่ง อาตมาจะเรียบเรียงรายจื้อคนตี้ฮ่วมทำบุญตี้ดินทั้งหมดนะฮะ แล้วก็จะเช็คนะ กับท่านอาจารย์สมชาติว่า เอ๊ะ อันนี้ถูกก่อ อันนี้ผิดก่อนะฮะ นามสกุลอย่างใด จื้ออย่างใด เสร็จแล้วเดี๋ยววันอังคารหน้านี่ก็เอามาอ่านนะ หื้อท่านผู้ฟังทั้งหลายได้ฟังกั๋นตวยนะ อันนี้สำหรับคนตี้มาทำบุญร่วมซื้อตี้ดินนะฮะ ก็ได้อยู่หลายไร่เนอะ ประมาณสัก 5-6 ไร่ ต้องอนุโมทนาบุญ ต้องกับทุกท่านตี้ได้ร่วมทำบุญสละปัจจัยมาฮ่วมบุญกั๋นตอนนี้ โดยเฉพาะท่านสมชาติ ชาตะปัญโญนะฮะ แหมอันนึ่งเนี่ย ต๋อนนี้ท่านสมชาติ ชาตะปัญโญนะ หรือว่าพระมหาสมชาติเนี่ย เปิ้นก็ก่ำลังระดมทุนในก๋านไปบูรณะปฏิสังขรณ์ศาลาอเนกประสงค์ของโรงเรียนตี้อำเภอเมืองปานตี้บ้านเปิ้นเท่านั้นนะฮะ เพราะฉะนั้นท่านใดใค่ฮ่วมบุญเนาะ ก็ไปฮ่วมบุญกั๋นได้นะ กับท่านสมชาติ ชาตะปัญโญนะฮะ ท่านผู้ฟังอย่าไปลืมเนอะ วันตี้ 23 ตุลาคม 2565 เป๋นงานกฐินครั้งตี้ 2 นะ ตั้งแต่สร้างมา 10 ปี๋เนี่ยนะฮะ ก็ครั้งนี้เป๋นครั้งตี้ 2 นะ เพราะฉะนั้นท่านใดมีเวลา โดยเฉพาะปี้น้องตี้อยู่ตางลำปาง ได้มาฮ่วมกิ๋นฮ่วมตานกั๋น คนบ่เยอะนะฮะ คนประมาณ 100-200 คน ก็ได้มาฮ่วมกิ๋นฮ่วมตานกั๋นได้ ส่วนท่านไหนตี้บ่ได้มาเนี่ยเนาะ แล้วก็บ่ได้ฝากบุญ คนไหนท่านใดมา ก็สามารถมาฮ่วมบุญกั๋นได้ตี้ธนาคารกรุงไทย สาขาประตูชัย นะ จื้อบัญชีตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ นะ หมายเลขบัญชี 536 0 755 318 นะ หมายเลขบัญชี 536 0 755 318 นะฮะ ก็เรียนเชิญเจริญพรมาร่วมบุญกั๋นได้ แล้วก็ในวันตี้ 12 ตุลาคม สำนักปฏิบัติธรรมเหล่ามณฑา เปิ้นก็จะทำบุญทอดกฐินเหมือนกั๋น เพราะฉะนั้นท่านผู้ฟังท่านใดว่างเวลาไหน ก็ได้มาฮ่วมกิ๋นฮ่วมตานฮ่วมบุญกั๋นได้นะ ต้องอนุโมทนาบุญกับทุกคนทุกท่านนะฮะ ท่านผู้ฟัง ต๋อนนี้ก็น่าจะได้เวลานะ เปิดสายหื้อท่านผู้ฟังตี้ฟังอยู่ตางบ้านนะ หื้อได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น หื้อได้โทรเข้ามาร่วมแสดงกำกึ๊ดกำเห็นกั๋นแล้วนะ เรียนเชิญเจริญพรท่านผู้ฟังตี้ฟังอยู่ตางบ้านเนอะ โทรเข้ามาหื้อก๋ำลังใจ๋ โทรเข้ามาถามกำถาม โทรเข้ามาเพิ่มเติมข้อมูลข่าวสารอะหยังต่างๆ นะ ตลอดจ๋นเถิงโทรเข้ามาเช็คสัญญาณว่าชัดบ่ชัดอย่างใดนะฮะ เรียนเชิญเจริญพรได้ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจริญพร อ้อ สายหลุดไป ขออภัยนะฮะ โทรเข้ามาใหม่เนอะ ตี้เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เอา ขออภัย หลุดไป สามสายท่านผู้ฟังนะ หลุดไปนะ ท่านผู้ฟังท่านใดตี้โทรเข้ามาแล้วสายหลุด โทรเข้ามาใหม่เนอะ มีสายเข้ามา เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจริญพรนะ เจริญพรคุณโยม เจริญพร อ้าว สาธุคุณโยม พอดีเสียงก้อยไปเนาะ นะฮะ นะ เจริญพร เสียงก้อยไป บ่ใจ้ว่าเป๋นตี้โยมนะ เป๋นตี้โทรศัพท์พระอาจ๋ารย์เนี่ย เออ อันคุณโยมโทรมาจากตางใด อ๋อ สาธุ อนุโมทนาบุญเนาะ วันนี้ได้ฟังเรื่องของพระถังซังจั๋ง เรื่องไซอิ๋วเนาะ ม่วนเนาะ โอ้ สาธุ อนุโมทนาบุญกับโยมแม่เนอะ ส สาธุ สาธุ เจริญพรนะ สายแรกโทรเข้ามา ต้องขออภัยญาติโยม ปอดีอันเสียงมันบ่ดี เดี๋ยวสักกำนึ่งจะปิดแล้วก็เปิดใหม่เนาะ เดี๋ยวรอสักกำนึ่งก้อยโทรเข้ามานะ ร่วมอู้ร่วมเอยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นเนาะ ปอดีอันสายมันบ่ค่อยดีนะฮะ โทรศัพท์เนี่ยมันโทรเข้ามาแล้วเนี่ย คนอู้ คนตี้เปิ้นโทรเข้ามาบ่ได้ยินเสียง เสียงมันก้อยนะฮะ แล้วก็ลองปิดเปิดใหม่นะ ท่านผู้ฟังตี้ฟังอยู่ตางบ้าน อดเอาสักกำนึ่งนะฮะ เดี๋ยวก้อยโทรเข้ามาใหม่นะ ก็เตรียมกั๋นไว้ตี้เบอร์ 064 125 4122 นะ เบอร์ 0641254122 ตะกี้โทรเข้ามาจากละปูนนะ เปิ้นบอกว่าฟังเรื่องของพระถังซังจั๋ง แล้วก็ได้เนื้อหาสาระดี ได้ความอดทน ความเพียร ปอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร มาแล้ว สาธุ แม่สายทอง บ้านห้วยกาน บ้านโฮ่ง ละปูนเนาะ โอ้ สาธุ อนุโมทนา โอ้ สาธุ ปี้น้องอันบ้านน้ำเพื้อพระฟังกั๋นอยู่เนาะ อ๋อ โอ้ สาธุ อันเปิ้นก็ไป เป๋นไปต๋ามระบบเปิ้นเนาะ ต๋ามกระบวนก๋านของใผของมันเนาะ นะ โอ้ สาธุ เจริญพรเน่อ โยมแม่เน่อ สาธุ สาธุ เสียงมาแล้วท่านผู้ฟัง นะ เรียนเชิญเจริญพรตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 ปอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร สาธุ โยมแม่แนะนำตั๋วหน้อย โอ้ สาธุ สัญญาณชัดเจนเนาะแม่เนาะ เวียงป่าเป้าเป๋นใดพ่อง โยมแม่ ฝนซาหรือยัง เออ หมอกเริ่มมาแล้วเนาะ เออ ต้องระวัง ต้องดูแลสุขภาพเน่อแม่เน่อ สาธุ เจริญพร แม่ลาพร จากเวียงป่าเป้า เจียงฮายเน่อ อนุโมทนาบุญเน่อ สาธุ เจริญพร นะ เรียนเชิญเจริญพรท่านผู้ฟัง ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 ปอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ไหว้สาเจ้านะ เอา สาธุ มาแล้วแม่จันเรือนใส เวียงต้ากาน สันป่าตอง เจียงใหม่ นะ เออ แม่ก็ได้หันเนาะ เรื่องใส่อิ๋วมันขาวดำอยู่นะ สมัยตะก่อนนะแม่นะ เออ เออ ยุคแรกเริ่มเนาะ แต่ว่าวันนี้มาเข้าใจ๋แหมมิตินึ่งก็ปอได้เนื้อหาสาระเนาะแม่เนาะ เจ้า เปิ้นมาไอ้ซื้อโป๊ยไก่ ซุนหงอคง ซุนหงอคง ซวยเจ๋งเนี่ยเนาะแม่เนาะ ปากั๋นไปอย่างเงี้ยนะ เออ เออ แม่น มันก็เป๋นภาวะในใจ๋คนนะว่า เออ เนี่ย ใจ๋ของคนก็มีความโลภ ความโกรธ ความหลง อย่างหมู่เนี่ยเนาะ มันเป๋นภาพแสดงตี้ชัดเจนพอสมควร ชัดเจนดีนะเจ้า โอ้ อนุโมทนาบุญกับโยมแม่เน่อ อันเรื่องตี้ดินก็ได้แม่โอนไปเน่อ 1,000 บาทนะ โอ้ สาธุ อนุโมทนาบุญกับโยมแม่จันเรือนใสตวยเน่อ สาธุ เจริญพรนะ แม่จันเรือนใส เวียงต้ากาน สันป่าตอง เจียงใหม่ ฮ่วมทำบุญตี้ดินของตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ กำเดียวท่านอาจารย์สมชาติ ชาตะปัญโญ เปรียญ ก็จะรวบรวม ถ้าได้เต้าใดแล้วก็จะมาถวายในสิ้นปี๋นะ ในเดือนธันวาคมนะฮะ เรียนเชิญเจริญพรท่านผู้ฟัง ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 ปอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจ้า ไหว้สาเจ้าค่ะ อ๋อ สาธุ แม่ลิ บ้านห้วยทกเนาะ แม่ลิเจ้า โอ้ สาธุ เจ้า สัญญาณชัดเจนดีเนาะ เจ้า โอ้ สาธุ ต้องอนุโมทนาบุญ ติดต๋ามฮับฟังกั๋นต่อเนาะแม่เนาะ โอ้ สาธุ ได้ตึงคนฟัง ได้ตึงคนอู้เนาะแม่เนาะ บุญนี่นะ สาธุเนาะแม่เนาะ สาธุ สาธุ เจริญพร สาธุนะ แม่ลิบ้านห้วยทกนะ บ้านโฮ่งละปูนนะฮะ โทรเข้ามาบอกว่า โอ้ ได้บุญตึงกู้ ตึงคนฟัง ตึงคนอู้ แล้วก็โดยเฉพาะครูบาอาจ๋ารย์นะ ได้เอาธรรมะเรื่องนั้นเรื่องนี้มาอู้หื้อฟัง ต้องอนุโมทนาบุญตวย เวลาเหลือแหมนักอยู่เน่อ ท่านผู้ฟังเน่อ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 ท่านใดตี้โทรเข้ามาแล้วบ่ได้ฮับสาย โทรเข้ามาแล้วบ่ติด โทรเข้ามาได้เลย ตี้เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ครับ ไหว้สาครับอาจ๋ารย์ครับ โอ้ สาธุป้อวินนะ ครับ ครับ อันเป๋นใดพ่องป้อ สัญญาณวันนี้ สัญญาณชัดเจนดี โอ้ สาธุ ฝนหมดหรือยังตังปู๊น ตะวันตก ขนาดตะวันอะ วันนี้ โอ้ ยังตกอยู่เนาะ ยังมีอยู่เนาะ โอ้ มันเป๋นฤดูกาล แต่บ่ต้องนักนะ เดี๋ยวน้ำนองน้ำท่วม เอามากกว่าหายปอดีเนาะป้อเนาะ ตกน้อยเดียวป้อ บ่ปอนักนะ มอกจุ่ม หื้อเก๊าไม้ได้จุ่มได้เงาอั้นละนะ มันได้เย็นเนาะป้อเนาะ เป๋นฤดูกาลของมันเนาะนะ โอ้ สาธุ อนุโมทนาบุญกับป้อเน่อ สาธุ เจริญพรนะ ป้อวินจากเวียงป่าเป้า เจียงฮายนะฮะ บอกว่าฝนตกหลากหลายเลย ตะวานี้แฮง ตะวานี้บ่มีเนี่ยนะฮะ ต้องอนุโมทนาบุญตวยเน่อนะฮะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร อ๋อ สาธุ อันแม่หลงบ้านบวกเนาะ เจ้า สาธุ วันนี้สัญญาณเป๋นใดพ่อง ชัดเจนดีก่อโยมแม่ โอ้ สาธุ ได้ฟังเรื่องพระถังซังจั๋งเป๋นใดพ่อง ม่วนก่อแม่ โอ้ จื้นใจ๋แล้วเนาะแม่เนาะ นะ สาธุ อนุโมทนาบุญตี้ติดต๋ามฮับฟังกั๋นเน่อ สาธุ สาธุ เจริญพรนะ สาธุนะ ต้องอนุโมทนา สาธุ อนุโมทนา สาธุนะ แม่หลงบ้านบวก ตี้อำเภอลี้ ละปูน โทรเข้ามาหื้อก๋ำลังใจ๋ตวย ฟังตั้งแต่เจ๊าปู้นแล้วอี้เนาะ ต้องอนุโมทนาบุญตี้ติดต๋ามฮับฟังกั๋นเน่อ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ไหว้สาอาจ๋ารย์ครับ อ๋อ สาธุ ป้อหนานประเสริฐนะ ครับ โอ้ สาธุ วันนี้สัญญาณเป๋นใดพ่องโยมป้อ โอ้ ได้ธรรมะม่วนดีเนาะป้อเนาะ นะ โอ้ สาธุ ต้องอนุโมทนาบุญกับโยมป้อตี้ติดต๋ามฮับฟังเน่อป้อเน่อ นะ สาธุ เจริญพร สาธุ อันป้อหนานประเสริฐ อำเภอบ้านนาแดง นาน้อย จังหวัดน่าน โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น ติดต๋ามฮับฟังกั๋นเป๋นแฟนประจ๋ำ ต้องอนุโมทนาบุญกับโยมป้อตวยเน่อ นะฮะ เรียนเชิญเจริญพรท่านผู้ฟัง ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร โอ้ สาธุ ปี้น้องสะเมิงเจียงใหม่ สัญญาณเป๋นใดพ่องโยมแม่ สัญญาณอยู่ สัญญาณดีอยู่ ฟังบ้านทุ่งเรดิโอนะเจ้า โอ้ สาธุ ต้องอนุโมทนาบุญกับเจ้าของคลื่น เจ้าของสถานีโตย เอา ใจ๋เย็นๆ พอดีเปิ้นโทรกั๋นมานัก เปิ้นโทรกั๋นมาหลาย โยมแม่ต้องขออภัยเน่อ นะ อ๋อ เนี่ยนะ เปิ้นว่าอันวิริเยนะทุกขมัจเจติ สาธุ ได้ก๋ำลังใจ๋จากโยมแม่จัดนักเลย อนุโมทนา อยากหื้ออาจ๋ารย์อัน แต่เสวนานะ อ๋อ มงคล 38 ประการนี่เนาะ เออ เดี๋ยวจะเอามาอู้สักวันเน่อแม่เน่อ นะ ได้เลย ได้เลย สาธุโยมแม่ สาธุนะ โยมแม่อุ๊ยอินจากสะเมิงเจียงใหม่ บอกว่าฟังอยู่เน่อ สัญญาณชัดเจนดี แล้วก็บอกว่า เอ๊ะ ใค่หื้อพระอาจ๋ารย์เอามงคล 38 ประการ มาอู้มาเอยกั๋นนะฮะ เดี๋ยววันหลังมีโอกาสเอามาอู้แน่นอนนะฮะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร สาธุ มาแล้ว แม่คำนวณเมืองปานลำปาง สัญญาณเป๋นใดพ่องโยมแม่วันนี้ เจ้า ชัดเจนดี วันนี้ได้ฟังเต็มๆ เลย วันนี้สะท้อนแล้วเจ้า โอ้ ได้ฮับแต่ทุกเรื่องทุกราวตี้ได้อู้เอยไปเนาะแม่เนาะ น่ะ เจ้า ภาษาจำจังนี่ ถ้าว่าบ่เอามาบอกก็นึกว่าเป๋น นวนิยาย ตี้แต๊เปิ้นมีอยู่จริงน่ะ แล้วก็เป๋นประวัติศาสตร์ ตี้จริง ไอ้ตี้บ่มีแต๊ก็คือสามตั๋วนั้น ก็คือซุนหงอคง ตือป้วยก่าย แล้วก็เซยเจ๋งบ่มี แต่เปิ้นก็เขียนเข้ามา แต่ว่าไอ้สามตั๋วเนี่ยเป๋นภาวะกิเลสในใจ๋ของเปิ้นนั่นเอง น่ะ เจ้า เอาเปรียบเทียบเนาะ แม่นละ แม่นละ มันก็ม่วนดีนะ ฟังแล้วดูแล้วก็เพลินนะแม่เนาะ น่ะ เจ้า มันม่วนเนาะ หลายสิบปี๋แล้วเนาะ แม่น ก็เอามาฉายแล้วฉายแหมก็บ่ดูเบื่อนะ น่ะ เจ้า เออ ถ้าเป๋นอย่างอื่นอย่างนี้นี่ ถ้าบ่ใจ้เป๋นน้ำตาลกับสอนของนี่นี่ มีแล้วเนาะ ลืมกั๋นไปแล้วหมดแล้วเนาะ แม่นละ แต่มันก็คนก็ยังบ่เข้าใจ๋ว่าเปิ้นมีตั๋วต๋นจริง แล้วเปิ้นเดินทางไปจริง แล้วเปิ้นมีความอุตสาหะ ความเพียรพยายาม ความมุ่งมั่นอย่างสูงเนาะแม่เนาะ น่ะ เจ้า แม่นเนาะ ถ้าพระอาจารย์บ่เอามาเล่ามานี่นี่ ก็สิบ่ฮู้เรื่อง สาธุตี้ติดต๋ามฮับฟังกั๋นเน่อแม่เน่อ เจ้า ขอบคุณมากๆ เจ้าเน่อ เจ้า สาธุ เจริญพร สาธุ เจ้า เจริญพรนะ แม่คำนวณนะ อำเภอแจ้ซ้อน อำเภอเมืองปาน ตำบลแจ้ซ้อน จังหวัดลำปาง โทรเข้ามาบอกว่า อู้ บ่ได้ฮู้ความจริงว่าเปิ้นมีอยู่จริงนะ แต่ว่าตี้บ่มีจริงก็คือซุนหงอคง ตือป้วยก่าย แล้วก็เซยเจ๋ง ซึ่งเปิ้นก็เอากิเลส ซึ่งเป๋นนามธรรมน่ะ มาเขียนหื้อมันเป๋นรูปธรรมนะ มาเป๋นตั๋วละครนะฮะ วันนี้มีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร เจ้า กราบไหว้สาเจ้าต้านพระอาจารย์ แม่สุเกี้ยว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อ ฟังต้านพระอาจารย์ตั้งแต่เจ๊ามาแล้วเน่อ โอ้ สาธุ อนุโมทนา อาจารย์แต่เจ๊านะเจ้า สาธุ ปี้น้อง ชัดเจนดีเน่อต้านพระอาจารย์ โอ้ สาธุ อนุโมทนาบุญกับโยมเน่อ 98.75 วัดห้วยจอมตา ชัดเจนดีเน่อเจ้า ต้านพระอาจารย์เจ้า สาธุ สาธุ ต้องอนุโมทนาบุญตี้ติดต๋ามฮับฟังกั๋นเน่อแม่เน่อ เจ้า ติดต๋ามทุกวันอังคารเน่อเจ้า สาธุ จื้นใจ๋ อนุโมทนา สาธุ เจริญพร ปี้น้องตังปู๊นเปิ้นฟังกั๋นนักกั๋นหลายเน่อ ต้องอนุโมทนาบุญ อู้เอ่ยฝากไปตวยกับต้านผู้ฟังตี้ฟังอยู่แล้วก็บ่ได้โทรเข้ามาเน่อนะฮะ เวลาเหลือนักเน่อต้านผู้ฟัง วันนี้เปิดสายหื้อ 1 ชั่วโมง กับปี้น้องตี้ติดต๋ามฮับฟังรายก๋านธรรมาภิวัฒน์ ซึ่งดำเนินรายก๋านโดยอาตมาภาพพระสาธิต ธีระปัญโญ ออกวันอังคาร ตี 4 เกิ่ง จ๋นเถิง 7 โมงแม่เจ๊า ได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร สาธุเจ้า ต้านอาจารย์ แม่แสงแก้ว วัดศรีดอนชัยเน่อ โอ้ สาธุ มาแล้ว โยมแม่แสงแก้ว เจริญพร วันนี้ฟังธรรมะเป๋นใดพ่อง เข้าใจ๋กั๋นจ้า นักเนาะ ภาษาคำจั๋ง มีแต่ในละคร ในหนังตี้จะ เออ เป๋นตั๋วแต๊ เสียงแต๊เลยเนาะแม่เนาะ เจ้า ฮัลโหล เป๋นมีเรื่องแต๊เนาะ แต่ตี้ เออ แต่ตี้มันบ่แต๊ก็คือสามตั๋วนี้ คือซุนหงอคง แล้วก็ตือป้วยก่าย แล้วก็ซวยเจ๋ง อันนี้บ่มีเปิ้นเขียนออกมา แต่ว่ามัน มันเป๋นกิเลสตี้มันอยู่ในใจ๋ โลภ โกรธ หลง แสดงออกมาเป๋นนามธรรมนี่เนาะแม่เนาะ น่ะ อ๋อ อ๋อ เจ้า เข้าใจ๋ค่ะเจ้า โอ้ สาธุตี้ติดต๋ามฮับฟังกั๋นเน่อแม่เน่อ เจ้า สาธุเจ้า สาธุ เจริญพรแม่แสงแก้ว ต้องอนุโมทนาบุญกับโยมแม่ตวยเน่อ เรียนเชิญเจริญพรท่านผู้ฟังนะ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร โอ้ สายหลุดไป โทรมาใหม่เน่อท่านผู้ฟังเน่อ ตี้เบอร์ 064 125 4122 ท่านใดตี้โทรเข้ามาแล้วบ่ติด ก็พยายามเน่อ พอดีคนเปิ้นโทรเข้ามาหลาย สายมันอาจจะติดขัดหน้อยนึ่ง แต่ใจ๊ความอดทนแล้วก็ดูใจ๋เฮาเน่อ บ่หื้อใจ๋เฮาขุ่นมัวเนาะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร เจริญพร ไหว้สาพระอาจารย์เจ้า มาทางนี้เน่อ อ๋อ สาธุ มาแล้วโยมแม่ สัญญาณชัดเจนดีเนาะ ชัดเจนดี โอ้ สาธุ อนุโมทนาบุญ น้ำตังบางเหนือเป๋นใดพ่องโยมแม่ ให้กำลังใจ๋เน่อ อ๋อ สาธุ ได้ก๋ำลังใจ๋จัดหนัก อนุโมทนาบุญเน่อ เจ้า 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 สาธุ เจริญพร พอดีก่ำลังจะถามว่าตังบางเหนือสถานก๋ารณ์น้ำเป๋นอย่างใดพ่อง หันอันออกข่าวว่าน้ำท่วมหลายพื้นตี้นะ ต้องหื้อก๋ำลังใจ๋กับปี้น้องวังเหนือ ปี้น้องแจ้ห่มเนาะ ตี้น้ำท่วมกั๋น ต้องผ่อกอยกั๋น ท่านใดตี้ประสบปัญหานี้อยู่ เดือดร้อนก็โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น เน่อ จะได้หื้อก๋ำลังใจ๋กั๋น แล้วก็ประสานงานหน่วยงานเข้าไปผ่อไปกอยนะฮะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่องนะ เจริญพร สาธุ โยมแม่แนะนำตั๋วหน้อย โอ้ สาธุ อนุโมทนาบุญ โยมแม่สัญญาณชัดเจนดีเนาะ ชัดเจนดีเจ้า วันนี้ฟังเรื่องพระถังซังจั๋งเป๋นใดพ่อง ม่วนดีเจ้า เข้าใจ๋ ได้ดูแต่ใน เออ เจ้า เป๋นละครนะ แต่นี้ได้ฟังตั๋วจริงก็หันแหมมิตินึ่งเนาะแม่เนาะ น่ะ เจ้า เจ้า สาธุตี้ติดต๋ามฮับฟังกั๋นเน่อแม่เน่อ สาธุ เจริญพร โยมแม่จากพระบาทลำปางนะ ต้องอนุโมทนาบุญจัดหนักนะฮะ เหลือเวลาแหมประมาณ 20 นาที ท่านผู้ฟังนะ บ่ใจ้ 20 นาทีนะฮะ 40 นาทีด้วยซ้ำนะ 45 นาที 40 นาที ได้แหมหลายสายเน่อ ตี้เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่อง เจริญพร เจริญพร ไหว้สาเจ้าค่ะอาจารย์ สาธุ โยมแม่แนะนำ เจ้า อ๋อ แม่เทียนแก้วหนองยางเนาะ โอ้ สาธุ อนุโมทนาบุญตี้ติดต๋ามฮับฟังกั๋นเน่อแม่เน่อ นะ เจ้า ฟังชัดเจนดีเจ้าพระอาจารย์ โอ้ สาธุ บุญฮักษา บุญฮักษา สาธุ อ๋อ ฟัง โอ้ เป๋นตั๋วแทนเนาะแม่เนาะ น่ะ เป๋นตั๋วแทน เออ สาธุ สาธุ โอ้ จื้นใจ๋อยู่แม่ ฟังแล้วได้ก๋ำลังใจ๋จัดหนักเลย เจ้า แม่ก็ได้ความรู้เด้อ ฟังอาจารย์ได้มีความสุข สาระดีๆ ทั้งนั้นเลย โอ้ เดี๋ยวแม่เทียนน่ะ เดี๋ยวจะเรียบเรียงมาเป๋นเรื่องๆ หื้อได้ฟังกั๋นต่อไปแหมเรื่อยๆ เนาะแม่เนาะ เจ้า สาธุ ไหว้สาเจ้า อาจารย์ สาธุ เจริญพร เจ้า สาธุ ได้ก๋ำลังใจ๋จัดหนัก แม่เทียนแก้วหนองยางนะ ต้องอนุโมทนาบุญตวยเนาะ ท่านผู้ฟังนะ เวลาเหลือแหมประมาณสัก 30 กว่านาทีนะ ได้แหมจัดหลายสายนะ วันนี้เปิดโอกาสหื้อญาติโยมตี้ฟังอยู่ได้โทรเข้ามาอู้กั๋นเต็มตี้ เวลาโทรเข้ามาใจ๋เย็นๆ บ่ติดบ่เป๋นหยัง โทรมาเรื่อยๆ นะ ใจ๊ความเพียร เฮ้อ อังคารนี้บ่ติดก็บ่เป๋นหยัง อังคารหน้าต่อไปแถม นี่นะ นะฮะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร เจ้า ไหว้สาเจ้า เทพเสด็จเจ้า ก๋ำแปงหิน เทพเสด็จ ดอยสะเก็ด เจียงใหม่ จ๋ำได้แล้วโยมแม่ เออ ฟ้าฝนเป๋นใดพ่องโยมแม่ตี้ปู๊น โอ้ ฝนตกขนาดเลยเจ้า แต่ว่า โอ้ ตกแต๊ตกว่า โอ้ นะ อันนี้กั๋นยุ่งกั๋นไปเลยเนาะแม่เนาะ นะ เจ้า เออ แต่มัน เจ้า ตางลำปางบ่ปอนักแม่ ตกเยาะๆ แยะๆ นะ แต่ใค่หื้อมาตางเพนักๆ เพราะว่าอันเก๊าไม้ตี้ปลูกมันจะได้จื้น เออ เดี๋ยวขอแบ่งจากดอยสะเก็ดมาสักหน่อยเนาะ มา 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 เอามาตางเพ มันเป๋นฤดูกาลมัน เฮาก็หลบได้หลบ เลี่ยงได้เลี่ยงเนาะแม่เนาะ ถ้ามันเลี่ยงบ่ได้ของมันก็ต้องเผชิญเนาะแม่เนาะ นะ เอา แม่นละ แม่นละ จะต้องอนุโมทนาบุญกับแม่ตี้ติดต๋ามฮับฟังกั๋นเน่อ ฟังแล้วจื้นใจ๋ขนาดเลยโยมแม่ สาธุ อนุโมทนา สาธุ เจริญพร ได้ก๋ำลังใจ๋จัดนักเลยโยมแม่นะ โยมแม่จากดอยสะเก็ด เปิ้นชอบส่งกาแฟมา เดี๋ยวสักวันนึ่งจะไปนะ ไปผ่อกาแฟ ไปเอากาแฟมาสักหน่อยนึ่งนะ ต้องอนุโมทนาบุญตวย เรียนเชิญเจริญพรท่านผู้ฟังเน่อ ตี้เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่อง เจริญพร ไหว้สาเจ้า พระอาจารย์เจ้า โอ้ สาธุ เรียกว่าป้อมเจ้า สาธุ โยมแม่สัญญาณชัดเจนดีเนาะ เจ้า สาธุ อันลำปางตกบ่ปอเยอะ โยมแม่ตกน้อยเดียวนะ ตางปู๊นเป๋นใดพ่อง โอ้ อย่างมาม่วนมางันแต๊ ดึงมาลำปางพ่อง แบ่งมาลำปางพ่องเน่อ แม่นละ เฮาหันกับไซอิ๋วนิยายเนาะแม่เนาะ เออ และ แม่นละ แม่น เออ เฮาได้หันประวัติศาสตร์ สาธุ อนุโมทนาบุญเน่อแม่เน่อ สาธุ เจริญพร ญาติโยมจากเวียงป่าเป้า บ้านโป่งหนองนะ เจียงฮายนะฮะ ก็โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น เหลือเวลาแหมประมาณสัก 25 นาที ท่านผู้ฟัง ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 เรียนเชิญเจริญพรได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น ได้โทรเข้ามาร่วมแสดงความคิดความเห็นกั๋น ขณะนี้ท่านผู้ฟังกำลังติดต๋ามรับฟังรายการธรรมาภิวัฒน์ อันเป๋นรายการวิทยุเพื่อการเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม รับผิดชอบโดยอาตมาภาพ พระสาธิต ธีระปัญโญ ผู้อำนวยการสถาบันธรรมาภิวัฒน์ สถาบันเพื่อเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม นะ รายการนี้ออกอากาศทุกวันอังคาร นะ ในช่วงเวลาตี 4 เกิ่ง จ๋นเถิง 7 โมงนะเจ้า พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร โอ้ สาธุ ตี้อำเภอแม่ทะ จังหวัดลำปางเนาะ สาธุ อันโยมป้อแนะนำตั๋วหน้อย จื้อว่าอะหยังก่อ ป้อจำรัด ใจ๋มา อำเภอแม่ทะเนาะป้อเนาะ นะ ฟังสัญญาณชัดเจนเนาะป้อเนาะ โอ้ อนุโมทนาบุญ ฟังประจ๋ำตลอดเนาะป้อเนาะ โอ้ สาธุ อย่างใดก็ติดต๋ามฮับฟังกั๋นต่อไปเนาะป้อเนาะ สาธุ เจริญพรนะ ป้อจำรัด ใจ๋มา อำเภอแม่ทะ โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความคิดความเห็นกั๋น เรียนเชิญเจริญพรนะท่านผู้ฟังเนาะ เวลาเหลือประมาณ 25 นาทีนะ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร กราบไหว้สาท่านอาจารย์เจ้า อ๋อ สาธุ เจริญพรโยมแม่ แม่คุณจันทุรา บ้านหนองล่อง ตำบลบ้านเป้า อำเภอเมือง จังหวัดลำปางเจ้า สาธุนะ จ๋ำเสียงได้อยู่โยมแม่ เป๋นใดพ่อง สัญญาณวันนี้ชัดเจนดีก่อแม่ เจ้า ชัดเจนดีเจ้า โอ้ สาธุ อนุโมทนาบุญตี้บ่ละบ่ลืมกั๋นเน่อแม่เน่อ เจ้า เป๋นก๋ำลังใจ๋เจ้า ได้ก๋ำลังใจ๋จัดนัก อนุโมทนา เจ้า เข้าใจ๋เจ้า โอ้ สาธุ สาธุ อนุโมทนา สาธุ เจ้า สาธุ สาธุเจ้า เจริญพร เจริญพร สาธุนะ แม่ศรีกุล ตันธุระนะ ย่านอำเภอเมืองลำปางนะ โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น ต้องอนุโมทนาบุญตวยเน่อแม่เน่อ เรียนเชิญเจริญพรเน่อท่านผู้ฟังเน่อ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 ปอดีมีสายเข้ามาแหมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ครับผม พระครู อ๋อ สาธุ โยมป้อพัด แก้วลา เมืองลี้เนาะป้อเนาะ ครับ ไปทำบุญไปเจอพระครู อ๋อ สาธุ บ่เป๋นหยังโยมป้อ อยู่ไปทำไปต๋ามอัตภาพเนาะป้อเนาะ ทำใจ๋หื้อเย็น ทำใจ๋หื้อดี ทำใจ๋หื้อแข็ง สู้ต่อไปโยมป้อ บ่เป๋นหยังโยมป้อ ลุยต่อไป สู้ต่อไป ใจ๋ดีเหียอย่าง ใจ๋แข็งเหียอย่าง ได้ทั้งหมดเลยโยมป้อเนาะ น่า สาธุ สาธุ เจริญพร สาธุ น่า โยมป้อพัด แก้วลา เป๋นผู้พิการ เป๋นผู้ป่วยอัมพฤกษ์อัมพาต นอนติดเตียงอยู่นะ ตี้อำเภอลี้ จังหวัดละปูน ปี้น้องท่านใดตี้อยู่ตี้ใก้ก็ไปผ่อไปกอยเปิ้นพ่องเนาะ หื้อก๋ำลังใจ๋กั๋นนะฮะ ปอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจ้า ไหว้สาเจ้า อาจ๋ารย์ วันนี้แม่สุเน่อ สาธุ แม่สุบ้านร้อง น่า เจ้า เจ้า ฟังอยู่เน่อ โอ้ สาธุ จื้นใจ๋โยมแม่ อัน ฟังเป๋นประจ๋ำ เป๋นแฟนพันธุ์แท้ เป๋นแฟนพันธุ์แท้ บ่ลีละ บ่ลีลืมกั๋นนะ ก๋ำลังใจ๋เน่อ ได้ก๋ำลังใจ๋จัดนักโยมแม่ อนุโมทนาบุญเน่อ เจ้า ก็ไหว้สาเจ้า สาธุ เจริญพร โยมแม่นะ โทรเข้ามานะ อู้เอ่ยกั๋น โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น อย่างเงี้ย ท่านผู้ฟัง เป๋นบรรยากาศของปี้น้องตี้ติดต๋ามฮับฟังนะ สถานีวิทยุ ในฐานะตี้เป๋นอัน เป๋นญาติโดยธรรม เฮามีธรรมะเป๋นสายเลือด หล่อเลี้ยงจิตใจ๋ของเฮาหื้อมีความผูกพัน หื้อมีความแน่นแฟ้นกั๋น ต้องอนุโมทนาบุญตวย เรียนเชิญเจริญพรเน่อ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 เหลือเวลาแหมประมาณ 20 นาทีนะฮะ ปอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร สาธุ โยมแม่แนะนำตั๋วหน้อย โยมแม่จินดา บ้านด่าน สันน้ำเชี่ยว แม่สายลำปางเจ้า โอ้ สาธุ เจริญพร สัญญาณชัดเจนดีเนาะ เจ้า ฟังชัดเจนดีเจ้า โอ้ สาธุ อนุโมทนาบุญตี้ติดต๋ามฮับฟังกั๋นเน่อ เจ้า ฟังสบายเลยเจ้า สาธุ จื้นใจ๋แต๊ๆ อนุโมทนาบุญ เจ้า ไหว้สาเจ้า สาธุ เจริญพรนะ ปี้น้องบ้านสันดอนแก้ว แม่ทะนะ ติดต๋ามฮับฟังกั๋น จะไปลืมเน่อท่านผู้ฟังเน่อ ท่านใดมีเวลาในวันอาทิตย์ตี้ 23 ตุลาคม 2565 เวลา 13 นาฬิกา มาฮ่วมกิ๋นฮ่วมตานกั๋น แต่ว่างานก็จะเริ่มตั้งแต่ 9 โมงเกิ่ง มีก๋านเจริญพระพุทธมนต์ มีก๋านเตสน์เพื่อสมโภชกฐิน แล้วก็บ่ายโมงนะ มีก๋านแห่ครัวตานถวายกฐินประจ๋ำปี๋ 2565 ในวันตี้ 23 นะ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง ท่านใดมีเวล่ำเวลาก็มาฮ่วมบุญกั๋นเน่อ นะฮะ ปอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจ้า สาธุ โยมแม่แนะนำตั๋วหน้อย อันนี้แม่แก้ว ศรีแก้ว บ้านกาดโป่งเน่อ อำเภอเวียง จังหวัดลำปาง โอ้ สาธุ อนุโมทนาบุญกับโยมแม่ตี้ติดต๋ามฮับฟังกั๋นเน่อ โอ้ย แม่ฟังมาตลอดเน่อ แล้วก็โทรประจ๋ำเปิ้นก็ มาละนะ เป๋นแฟนพันธุ์แท้เนาะแม่เนาะ นะ โทรก็บ่ติด วันนี้ติดแล้ว โอ้ สาธุ อย่างใดก็จะไปละไปลืมกั๋นเน่อ สาธุ โยมแม่อนุโมทนา สาธุ สาธุนะ โยมแม่ติดต๋ามฮับฟังประจ๋ำประจ๋ำ แต่ว่าโทรเข้ามาบ่ตันเปิ้น โทรเข้ามาบ่ติดนะ วันนี้ติดแล้วนะ ต้องอนุโมทนาบุญกับโยมแม่ตวยเน่อ ท่านผู้ฟังท่านใดตี้จะฮ่วมบุญกฐินในวันตี้ 23 ตุลาคม 2565 นะ ก็เรียนเชิญมาฮ่วมทำบุญกั๋น และต้านใดตี้บ่ได้มา ติดภารกิจอื่นใดก็ต๋าม หรือมาบ่ได้ก็ต๋าม บ่ได้ฝากใผมา ก็สามารถร่วมทำบุญกั๋นได้ตี้ธนาคารกรุงไทย สาขาประตู๋ชัย นะ จื้อบัญชีตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ หมายเลขบัญชี 5360755318 นะ 5360755318 ต้องอนุโมทนานะฮะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร สาธุ อันโยมป้อแนะนำตั๋วหน้อย โอ้ สาธุ ปี้น้องจอมตองเจียงใหม่เนาะ สัญญาณชัดเจนดีเนาะป้อเนาะ บ้านขุนแปะเองเนาะป้อเนาะ นะ โอ้ ต้องอนุโมทนาบุญตี้ติดต๋ามฮับฟังกั๋นเน่อป้อเน่อ โอ้ สาธุ เจริญพร ต้องอนุโมทนาเน่อ สาธุ เจริญพร นะ โยมป้อบ้านขุนแปะ จอมตอง อันตังปู๊น ตังเจียงใหม่นะ โทรเข้ามาบอกฟังอยู่เน่อ สัญญาณชัดเจนดี ต้องอนุโมทนาบุญกับโยมป้อแต๊ๆ เน่อ นะฮะ ท่านผู้ฟัง เวลาแหลมนักเน่อ ตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร สาธุ มาแล้วนะ โยมแม่จันทร์ฟองละออ อ๋อ สาธุ อนุโมทนาบุญกับบุญแม่เจ๊านี่เน่อ โยมแม่เน่อ สัญญาณชัดเจนเนาะแม่เนาะ โอ้ สาธุนะ ต้องอนุโมทนาบุญกับแม่จันทร์ฟองละออ แจ้ห่มเนาะแม่เนาะ นะ สาธุ เจริญพร สาธุ สาธุ แม่จันทร์ฟองละออ อำเภอแจ้ห่ม จังหวัดลำปาง ฟังประจ๋ำประจ๋ำนะ โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความคิดความเห็นกั๋น เรียนเชิญเจริญพรเน่อ เวลาแหลมประมาณ 17 นาที ได้ตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใด